สวัสดีค่ะ ช่องแม่เพียวแชนแนลจ้า แม่เพียวจะมาติดตาม แม่รัน เฮ็ดหยัง เฮ็ดหยัง ตัดหญ้าขายบ่ ตัดหญ้าขายบ่ ฮะ ฮะ โอ้ย มา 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 มานำกันมาพี่ มาติดตามเบิ่ง โอ้ย มือสั่นเมื่อยค่ะ ย่างมา เบิ่งป้าอุ้ยเพิ่นมาเอาหญ้าค่ะ หญ้านะคะ บ่แม่นข้าวนี่ หญ้าแม่เพียวที่ปลูกไว้ให้งัวค่ะ หญ้านะคะ นี่ หญ้า โอ้ น้ำบ่มหมดเลย ตายหมดเลยค่ะนี่ บ่มน้ำ ตายหมด ตายไหมเนาะ ตายค่ะ เราบ่มน้ำไว้ตาย หญ้าตาย นะคะ หญ้า ปล่อยน้องงัวมาเหยียบเลยค่ะ หญ้า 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 แดดขนาดเลย แดด นี่นะคะ ขนาด 4-5 โมงแลงยังแดดขนาดเนาะ รูปใหม่ รูปใหม่อะ เป้าเอเอิญให้อาแซงสักที มาเม่นบุญ 2-3 พันโดนลูกหลุน เออ เหมาะปะดัง ลาวอุ้มมีลูกเอยุ่ยอยู่งานนี่ สัญจรคนเบิ่ง 2-3 พันพุ้น เบิ่งลาวฮะ เอ้ย โลนี่เอิญ สำรูปไม่จ้านะ เป็นมานายจอ มันงามได อะไรเฮิมฮิประเทศเลย มันงามดีเอิญนี่ เขาเห็นเจ้าบ่เคยมีลูกอุ้มลูกเนาะ เออ คือ แม่ตาว่า เอ้า ย่านี่ได้ลูกไผฝัน อุ้มก็เมมๆ อะ จะไปลูกคุยโลนนั่งขี้ปัด อย่าไปของใหม่สังไง เจนุ้ยลูกคุยโลนยี มือมื่น ตึงแจงประยี เออ ปกติ อันนี้ของป้าอุ้ยนะ เนี่ย พอดีเลยแก่ พอดีปลูกป้าอุ้ยเว้ย คักขนาด เบิ่งหากหันคัก หักสู่เจ้าแล้ว ตะเวนส่องมาทางนี้ เหยียบหันเลยคักขนาดเลย บ่แดดหัน มื้ออื่นผู้ใด โอ้ มื้อละลงแต่เช้ารถ เออ ผู้ลงแต่เช้านี่ เย็นๆ เหยียบ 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 ซอยกันเหยียบ โอ้ เหยียบผู้เดียวคนใด เขาบ่ได้ยุ่งเกี่ยวกันเลย เรื่องหญ้าบ่ได้ยุ่งเกี่ยว โอ้ ยายนี่เติบนะนี่ ยายนี่ก็ ให้เฮ็ดนาๆ เลยเหรอ เออ พอเฮ็ดอยู่ได้นี่ได้ เจ้ายาได้ ยาเพิ่นแล้ว เหยียบกันเพิ่นแล้วมื้ออื่นนี่ หญ้าพอดีค่ะ พอดี เหยียบให้มันแล้วซะ หลายคน มันเฮ็ดหยังบ่ได้ มันแดดนี่ เออ เมื่อย รอไหมเนี่ยเนาะ แหน รถแถม รถกระหน่ำโซลาร์เซลล์เลย เอาจนหมดนี่นะ หนักเติบเลย เออ เบิ่งหัน อุ้ม เออ ยูรอใส่ข่อยดีนะ เออ อุ้มก็จะบ่ขึ้น แม่ยูรอมองตาหัน ยูขึ้นนี่บ่ นี่ นี่ เออ โอ้ มองล่องหันเนาะ ให้เรายูนะ บ่ใส่ มันก็มีไม้พาด มีไม้ติ ข่อยมันยูตกล่อง ข่อยยูไปตกล่อง ตกตีนี่แม่นน่ะ รอเปล่าแม่นน่ะ เอ้า รอเปล่าก็ โอ๊ะ เดือดร้อน เออ พอบ่เคยอันนั้น บ่เคยนี่แล้ว มันแดดฝนแดดหยังทำ แดดฮ้อนท่านผู้ชม โอ้ย 4-5 โมงนี่พลึกเบิ่งนี่ ปานแดดบ่าย 3 สิไปซ้ายนี่ มันสิเฮ็ดจั่งใดนี่ โอ้ย ตาย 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 อบอ้าวขนาดเลย เกี่ยวหญ้าก็ทับได้เลย ข่อยว่าห่มๆ จัง จังเฮ็ด จังให้เราตัดข่อยว่า เพราะว่าเจ้าสั่งมาเช้าข่อยลืม ข่อยไปกุสมาน ข่อยมารอบนึง ข่อยไปซ่อมรถแล้วมาอีก แล้วคึด อ้า แล้วบ่ เจ้าเบิ่งนี่ปุ้ย วางซื่อๆ ให้งัวกินก็เกิดเสย เจ้าเบิ่งนี่ บ่ได้เหยียบบ่ได้หยังเลย บัดมันลายหันแบบนี้เลยบ่ เจ้ายายเลยนำเดินเจ้าบ่หัน มึงจะผูกงัวหัน แม่นบ่มันงัว จ้า เกิดเอง เออ ก็ลาวสิยายอยู่ บ่ต้องเหยียบบ่ต้องหยัง บ่หันมีแต่หญ้านี่ หญ้าธรรมดาหาบ่มีนี่ จักเท่าใดกองแม่นหมดนี่ ขึ้นหมด ขึ้นผู้เดียว นี่กองหนึ่ง กองหนึ่ง ขึ้นหมดจะฮอดพุ้นหิยาย บัดมันหลายล่ะ เออ อันนี้ก็หญ้าในนะคะนี่ หญ้าในนี่เขาซื้อมาเลี้ยงตั๊กแตน เขามาซื้อนำข่อยนะให้ตั๊กแตนกิน เมื่อเช้านี่ก็เจ้ แม่บัก อันนั้นเติดก็มาซื้ออยู่นี่ เฉพาะหญ้าตัวนี้เด้ หญ้าตัวนี้ก็บ่แน่ใจ แต่หญ้าตัวนี้มันกิน หญ้าตัวนี้ หญ้าในนี่ โลละบาท เขาซื้อเทื่อละ 30-40 บาท โลละ 10 บาท 10 บาทสำหรับอันแค่ เอาอุ้มจน เออ อันแค่ อ๋อ หญ้าตัวนี้บอกเขาซื้อตั๊กแตน เออ ไปทูดบางซื้อนำเจ้าอยู่ ก็ถามอยู่นะ อย่าทูนกัน เราเคยถามข่อยอยู่ใด เราก็สั่งอยู่ของเราเขา เอ๊ะ ฮะ หญ้าใน บ่แม่นหญ้าคือข่อยเอิ้นบ่ หญ้าในตัวพุ้น เบิ่งนะ มันคือลำต้นยาวๆ เออ โอ้ นี่หญ้าในเนาะ เออ หญ้าในเนาะ หญ้าในนี่ ได้พันธุ์ไว้ไสเกาะ พันธุ์นี้ข้อยซื้อมาจากอินเทอร์เน็ตได้ กระสอบละ 350 ซื้อหมด ซื้อหมด 2,000 กว่าบาทละป้าอุ้ย จักกระสอบจะคิดเอานะ กระสอบอีก 350 หั่น อ๋อ รวมค่าส่งด้วย โอ้ พ่อเอิ้นมันปลูกเป็นพันธุ์พุ้นหั่น เออ เบิ่งหั่นล่ะ เออ เราเฮ็ดเป็น แล้วไปถ่ายรูปได้เลย ถ่ายเลย ซิ่งๆ ไปเลย ได้ เอาเท่าเรียนแบบเซียวติคอย เนาะ ไปเลยจ้า ไปนำผัก เออ เรียนเป็นดีกว่า เฮ็ดเป็น โอ้ หาอันนี้หายายทุนเนาะ หญ้าจะมาแต่หญ้ามีไอ้สั้นแต่ซื่อๆ ใส่ตั๊กแตนหั่นล่ะ เออ แม่บักเติร์ดลงมาเอา เอาสรุปแล้วเขาบ่ได้หาอย่างอื่นใส่บ่ เปลี่ยนอาหารบ่ คือไม่เหมือนกันเนาะ บ่เหมือนใบกับ พูดไอ้ตัวหลังบ้านน้ำแคม เออ ก็ตัวหั่นนะ ตัวเราว่าหั่นสีบ่เหมือนกันแล้วว่าหั่นนะ มันสิออกเขียวๆ นี่อ่อนๆ ตัวหั่น นี่ยายเจ็ดก็มาอีกเลย มีหยังอีกนี่ ไม่หยังหนีไป ตัดหญ้าขายจ้า ก็ปลูกหญ้าก็ขายหญ้า ซื้อหญ้า ฮิขาย ฮิขายฮอดหญ้าเลยได้ฮิได้ ไม่ นี่เลย ไปซื้อดีเด้ เข้าให้งัว เข้าให้งัว ไปเฮ็ดเป็นตาบ่ได้เขาจะ ยาย ยูใส่ยายอุ้ยแน่ เจ้าหั่นว่างหั่น อย่าทำอย่างนี้ อย่าทำอย่างนี้ เดี๋ยวยาย ไม่ต้องสั่นละ เออ ยายแม่แตงโม เดี๋ยวเรา ไอ้นั่น เอาไปเลย เราเป็นนางเอกเอ็มวี เบิ่งยู ถ่ายรูปข้างหลังดิ ถ่ายเลยข้างหลัง ว้าว ลายบน โอ้ย เสื้อคือสวยแท้ยาย ข้างหน้าอย่าถ่ายเลย เป็นหยัง เอ้า กางเกงเรางามเนาะ ลายเนาะ จะเบิ่งนี่ เข้าถึงปองนู่นนะคะ จะเบิ่งนะปุ้ย ปะมองไหน ปองคอยทางนี้ นี่ปองคอย นั่นปองตา อันนั้นไปบ้านเขาทางตัน สบายเราเฮ้ย มีคนอยู่รอให้เฮาเฮ้ย มาถึงจังหวะพอดี ท่านมาซื้อเด้อ สมอหันในเด้อ หาปืนสะบัด โอ้ ตีนเจ้าไหน เออ ปลูกแล้วมีสอง แม่เพียขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เพียแชนแนลด้วยค่ะ ผิดถูกกันบ้างกันนะคะ ช่องแมวทำค่ะ ขอบคุณค่ะ เว้าบ่ลงโตกันแล้ว